จังกว่าเก่าพี่น้อง จาก 50-50 อะ คนละครึ่ง 50-50 ก็ยังงงอยู่ มาอีก 60-40 ผู้เฒ่าพี่น้อง เฮ้ย หัวสิปวด คันว่า 50-50 คือทางรัฐบาลซ่อย 50 ทางเฮาโอนใส่เข้าไปอีก 50 นั่นคือคนละครึ่ง เพิ่นก็ยังเข้าใจว่า เพิ่นต้องได้เสียเงิน ที่จริงแล้วคนละครึ่งมันก็ต้องเสียเงิน แต่คำว่าคนละครึ่งเนาะ อันนั้นสเต็ปแรก บาดนี้สเต็ปที่สอง 60-40 ความหมายของเพิ่นเข้าใจว่า วงเงิน 100 นี่ รัฐบาลจ่าย 60 เฮาจ่าย 40 เพิ่นเข้าใจจั่งซั้นเนาะ แต่ปัญหาคือ มาให้ 200 มาให้ 200 นี่ เพิ่นว่าต้องโอนเข้าไปเท่าใด คันถามว่า 60-40 เนี่ย คำว่า 200 คือ 60 เปอร์เซ็นต์เลยพี่น้อง 200 ก็คือ 60 เปอร์เซ็นต์ แล้วเฮาเติมใส่อีก 100 กว่าบาทนี่ มันบ่แม่นว่า ตัว 100 กว่าบาทของเฮานี่ มันบ่แม่น 60 เปอร์เซ็นต์ มันเป็น 40 เปอร์เซ็นต์ เดี๋ยวสิขึ้นตารางให้เบิ่งพี่น้อง นี่เด้อ ตาราง 60-40 ผู้ใดสิใช้ให้เบิ่งตารางนี่ ตามเงื่อนไขนี่ บ่แม่นว่ารัฐให้ 1,000 เฮาเติม 667 บาท เอ้า คนละครึ่งหรือว่า 60-40 ปานใด คัน 60-40 ก็ต้อง 600 กับ 400 ตั๊วเนาะ แม่นบ่ ประมาณนั้น ความเข้าใจมันบ่แม่นแบบนั้น ความเข้าใจก็ต้องเป็นแบบว่า 1,000 บาทเนี่ยก็คือ 60 เปอร์เซ็นต์ของทางรัฐ ส่วน 40 เปอร์เซ็นต์ของเฮาคือเติมเข้าไป เนี่ย มันเลยเป็น 1,667 บาท นี่คือ 100 เต็มเนาะ ปวดหัว ตามนี้เด้อพี่น้อง ตามวงเงินนี้ ผู้ใดสิใช้ตามตารางนี้เลยนะครับ โอเค